மனதினிலே ஒரு காதல் உன்னை பார்த்த முதல் நாள். நான் ஒரு விஷயம் கேட்கட்டுமா? ചോദിക്കടാ. எவ்வளோ நாள்டா நான் உயிரோடு இருப்பேன்? வருவாய நீ என் காதலின் வீட்டில், தருவாய நீ உன் அன்பின் முத்தம்மா, நாம் சேர்ந்து வாழலாம் என் இதய கூட்டில். மனதினிலே ஒரு காதல். മായ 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 ഒരു സ്വപ്നം കണ്ടതാ. കനവാ? മഴ. എന്നെ കനവ്? നീ എന്തോ അസുഖം വന്ന് ഡെഡാകുന്നത്. അസുഖമാ? എന്താ അസുഖം? ആ, ആർക്കറിയാം. അതിനു മുമ്പേ നീ തട്ടി ഉണർത്തിയില്ലേ? പക്ഷെ ഒരു സിനിമാറ്റിക് സെറ്റപ്പ്. സിനിമ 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 കിടന്നേക്കുമല്ലേ?